ఇది మామూలు స్టోరీ కాదు, డిజిటల్ రిసెప్షన్ స్టోరీ. కొత్తగా పెళ్లి చేసుకున్న ఈ టెకీ జంటకు ఫ్లైట్ రూపంలో ఊహించని షాక్ తగిలింది. ఒరిస్సాలోని భువనేశ్వర్లో పెళ్లి చేసుకున్న ఈ సంగమ్ దాస్ మేధా అనే జంట రిసెప్షన్ కోసం వెంటనే కర్ణాటకలోని హుబ్లీకి ఇండిగో ఫ్లైట్ బుక్ చేసుకున్నారు. అయితే ఇండిగో ఫ్లైట్ సడన్ గా రద్దు కావడంతో ఈ కొత్త జంటకు వేరే మార్గం లేక అక్కడే ఉండిపోవాల్సి వచ్చింది. వెంటనే వారు ఆన్లైన్లో వీడియో కాల్ సెటప్ చేసి లైవ్లోనే రిసెప్షన్ జరుపుకున్నారు. పెళ్లి కూతురు పేరెంట్స్ స్టేజ్ మీద కూర్చొని తమ కూతుర్ని అల్లుడిని వీడియో కాల్తో పలకరించారు. ఫ్లైట్ ఆపినా వేడుకను ఆపలేదు. ఇండిగో క్రియేట్ చేసిన ఈ సమస్య ఈ టెకీ జంటకి ఓ మధురమైన జ్ఞాపకాన్ని ఇచ్చింది. కొత్త జంటకు కంగ్రాట్స్.